ދެން ވާހަކަ ދައްކާނީ އިމާދުއްދީން ސްކޫލްގެ ދަރިވަރު ފާތިމަތު މާޔާ ނަސްރުﷲ. އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ތަޙްމީދުގާ ކުއްތަންވަމޭ ކައު ޙަޟްރަތަށް، ތައުރީފު ކުރުމަށް ތާ އަބަދުމެ ނިހާޔަތަށް. ކައު ސާހިބަށް ޞަލަވާތް މި ލެއްވުން އެދިމަގޭ، އައުދާނު ޞަޙްބުން އާލުނާ ހިމެނޭ ގޮތަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދަ މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެންގެ ގައުމު ދިވެހިރާއްޖެ ވަނީ އެތަކެއް ފަހަރު އެތަކެއް ބައެއްގެ އަޅުވެތިކަމަށް ގޮއްސަ. ނަމަވެސް މިއިން ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ ބަތަލުންތަކެއް ވަނީ ސަލާމަތްކޮށްދީފަ. އަދި އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ ޝަހީދު ވަރަށްވެސް ގިނަ ބޭފުޅުންތަކެއް ވަނީ ޝަހީދުވެސް ވެފަ. މިގޮތުން އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަން. އަދި އަލިރަސްގެފާނަކީ އަޅުގަނޑުމެންގެ ގައުމު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމަށް 15 އަހަރާ 6 މަސް ދުވަހަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިވުމުގެ ކުރިން މިނިވަންކުރަން އުޅުނު ރަސްކަލު. އަދި އެބޭފުޅާ ވެރިކަމުގަ ހުންނެވީ 2 މަހާ 15 ދުވަހަށް. އެބޭފުޅާ ވެރިކަމުގަ 2 މަސް ދުވަސް ވީ ފަހުން ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރަން މަސައްކަތް ކުރި. ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރުމުގެ ފަހަތުގަ ހުރީ އަޅުގަނޑުމެންގެ ގައުމުގެ ދިވެހި ދަރިއެއް ކަމުގަ، ދިވެހި ރަސްކަލެއް ކަމުގައިވި، ކުރީގެ ދިވެހި ރަސްކަލެއް ކަމުގައިވި ނުވަވަނަ ޙަސަން ރަސްގެފާނު. މިބޭފުޅާ 1551ގަ ނަޞާރާ ދީނަށް ވަދެ އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރުމަށް ޕޯޗުގީޒުންނަށް ބުނުމުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރުމުން މިބޭފުޅާ އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރެއްވި. ނަމަވެސް އަލިރަސްގެފާނު ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރަން އައުމުން، އަލިރަސްގެފާނު ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރަން އައުމުން، އަލިރަސްގެފާނު ދިވެހިންނަށް ހަނގުރާމަ ކުރަން އެންގެވުމުން ދިވެހިން ބުނީ ކީކޭތޯ؟ އާދެ، ދިވެހިން ބުނީ، އައްޔަކަސް އަނދިރިޔަކަސް ތިމަންނަމެންނަށް ހެވޭ. އެހެން ބުނުމުން އަލިރަސްގެފާނު ހަނގުރާމަ ކުރަން ދިޔައީ އެންމެ ދެބޭފުޅުންނާއެކީގަ. މިއިން ވެސް އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، އަލިރަސްގެފާނު އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރަމުން ޝަހީދުވީ 1558ގަ. ނަމަވެސް އެބޭފުޅާ ގިނި ކަންޏާ ހަނގުރާމަ ކުރުމުން އަޅުގަނޑުމެންނަށް އެބޭފުޅާގެ ހިތްވަރުފުޅު ގަދަކަން އެނގިގެން ދިޔަ. ކަމުން އަޅުގަނޑު ޚުލާޞާކޮށް ދަންނަވާލާނީ، އެބޭފުޅާ ނުވަވަނަ ޙަސަން ރަސްގެފާނު އަޅުގަނޑުމެންގެ ގައުމު އަޅުވެތިކުރުމަށް އެންގެވުމުން ވެސް އެބޭފުޅާ އެންގެވުމުން ޕޯޗުގީޒުން މި ގައުމަށް އައިކަމުގަ ވިޔަސް، އެބޭފުޅާ ގިނި ކަންޏާ ދެންމެ ދެބޭފުޅުންނާއެކީ ހަނގުރާމަ ކުރުމުން އެބޭފުޅާގެ ހިތްވަރުފުޅު ގަދަކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔައޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، ދާދި އަވަހަށް ނެތިފަނާ ވިޔަކަސް އަގެއް ނެތް ޖިސްމުތައް، ތާ އަބަދު ދެމި ހުންނަ ހެޔޮ ޒިކުރާޔަކަށް ނިމުމެއް ނެތޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާޔާ، މާޔާ އެނގޭތަ އަލިރަސްގެފާނު ޒިޔާރަތް ހުންނަނީ ކޮންތާކު؟ ނޭނގެ. އެތާ މި މާފަންނު އަލިރަސްގެފާނު ހިނގުން ކަންނޭނގެ. އަޅުގަނޑަކަށް ވެސް ނޭނގެ މި ކޮންތާކު ހުންނަނީ. ނަމަވެސް މާފަންނުގަ ހުންނަނީ. މި އެސްއެމްއެސް ކުރީމަ ކިޔާދެވޭނެ. އަޅުގަނޑަށް އެސްއެމްއެސް ކުރައްވާނީ ޖީއެމް ޖައްސަވާ ހުސްތަންކޮޅެއް ޖައްސަވާފަ އަޅުގަނޑުގެ ނަންބަރު ކަމުގައިވާ 075 ޖެއްސުމަށްފަހު 4888ކަށް. ޝުކުރިއްޔާ. މާޔާއަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރަތް.